brand new day. Come on, let's get this. ইগুলো অইলো কদুর পাতা। কদুর পাতা দি শিরা বানাইমু, শুটকি দিয়া। That's so yucky. ওগুলা ডাটার শাক, আর কাটলো বিচি, কাঁচামরিচ। আর রইছে আরো বানাইতাম কত কত গেছা। সময় নাই, আজকে আস্তা দিনও বিজি আমি আছলাম গিয়া। আরে কাম আর কাম। কাপড় ওর মেশিনো বাদে ধইয়া মেলিয়া দিতাম। শুটকিগুলা আমি সুন্দর করি ধইয়া রাখছি, কাটলো বিচিও ধইয়া রাখিলিছি, মাছও ধইয়া রাখিলিছি, আর কদুর পাতাও ধইয়া রাখছি। এখন শুটকি বইয়া দিমু, পাতলা করি একটা শিরা করমু আজকের লাগি গিয়া, খুব সুন্দর অইবো গিয়া। লগে দিমু দুইটা নাগামরিচ। কিতা কিতা দিরাম, সামান্য পিয়াজ দিরাম, লবণ দিমু আমি যেলা খাই, হলদির পাউডার দিমু। মশলা পাউডার কমাইয়া দিলাম, নাগামরিচ দিমু লগে। দিমু কাটলো বিচি। সামান্য লবণ দিয়া মাছরে কিছু সময় লাগি ভিজাইয়া থইমু, মাছর খাসরাগুলা যাইতো। লবণ দিয়া ভিজাইয়া রাখলে মাছর একটা গন্ধ খাসরা যায় গিয়া। আমরা তো এই দেশো ফ্রেশ মাছ নাই, আইসর মাছ থাকে অনেক দিনর পুরানা। এ দেখ, লবণ দিলে জীবাণুটা চলি যাইব। মাছ দিলাইছি শুটকি শিরার মাঝে। আমি আমি শুটকি দিলাইরাম। বয়েল করিয়া থইছিলাম, গোসা আগলি গেছে শুটকির। কাটলো বিচি দিয়া কদুর পাতার শুটকি শিরা। যে গরান অইছে গিয়া। নাগা মরচ যে ঝাল। শুটকিগুলা দিয়া দেই গো মাই, যে গরম, আমি তো হট্টারে ধরতাম পারলাম না। যা গরম আছে। অনেক সুন্দর অইছে আমার পাতলা শুটকি শিরাটা গিয়া। যেলা ঝাল দেখাইলো তো ঝাল অইছে না গিয়া। খাওয়ার অনেক স্বাদ গরান বার অইছে গিয়া।